그래서 너는 거기 가는 게 어떻겠니? 라고 하고 싶으면 Why don't you go there? Why don't you go there? 또. Why don't you go there? Okay, why don't you? 하면 왜 하지 않는 거니? 좀 해라 라고 상대방에게 you에게 뭔가를 충고할 때 쓰는 표현이다. Why don't you? 뒤에 뭐가 오면 되겠죠? 하다시가 옵니다. Why don't you? 뒤에 뭐뭐 하다가 오면 뭐뭐 하는 게 어떻겠니? Go there 했듯이 거기에 가다니까 거기에 가는 게 어떻겠니? 할 때 뭐라 오면 되겠다? Why don't you go there? Why don't you go there? 오케이, 그래서 Why don't you stay with me? 나와 함께 있는 게 어떻겠니? Why don't you stay with me? Okay, why don't you? 패턴이고요. Stay at the time. 머물다. 그렇죠. 책이 다 끝났어요. 네, 머물다. 그렇죠. 오늘 다 끝났죠? 아, 책이, 아, 그 책이 다 끝났다고? 오케이, stay는 머물다 라는 하다시고요. With me의 뜻은 나와 함께 라는 뜻이요. 나와 함께 있다. Stay with me. 나와 함께 있는 게 어떻겠니? Why don't you stay with me? Stay with me. 저거 사는 게 어떻겠니? Why don't you buy that? Why don't you buy that? 오케이, 저거 사는 게 어떻겠니? Why don't you buy that? Why don't you buy that? 오케이, 그를 만나는 게 어떻겠니? Why don't you meet him? Why don't you meet him? 그다음에 그것을 포기하는 게 어떻겠니? Why don't you give it up? Why don't you give it up? Why don't you give it up? Okay, give up이 포기하는데 그것을 포기하다 할 때는 give it up 이라고 표현합니다. 그리고 포기하는 게 어떻겠니? Why don't you give it up? Why don't you give it up? Okay, 그다음에 그거 한번 읽어보는 게 어떻겠니? Why don't you try this on? Why don't you try this on? Try on 하면 시험 삼아 한번 입어보다 근데 이것을 한번 입어보다 then try this on 옷가게 같은 데서 한번 입어보시는 게 어떻겠어요? 라고 보내주실 수 있겠죠? 오케이, 그래서 이거 한번 입어보시는 게 어떻겠어요? 하고 싶을 땐 뭐라 그런다? Why don't you try this on? Why don't you try this on? 오케이, 그 다음에 거기에는 there죠. 그래서 거기 가는 게 어떻겠니? Why don't you go there? 한번 그 다음에 여기에는 here 있고요. 그 다음에 머물다는 stay. 그래서 나와 함께 머무는 게 어떻겠니? Why don't you stay with me? 한번 그 다음에 사다가 뭐니까? 말이니까. 그래서 뭐 저거 사는 게 어떻겠니? Why don't you buy that? 그렇죠. Why don't you buy that? 그 다음에 휴식을 취하다 take a rest니까 좀 쉬는 게 어떻겠니? Why don't you take a rest? Take a rest. 오케이, 그 다음에 시험을 치다 take a test. Take a test니까 시험 쳐보는 게 어떻겠니? Why don't you take a test? Why don't you take a test? take a test. 그 다음에 어른이 되다 grow up 그래서 철 좀 드는 게 어떻겠니? 그렇죠. Why don't you grow up? 되겠죠. Grow up. 오케이. 그다음에 포기하다가 뭐니까? Give up. 그러니까 그거 포기하는 게 아 그거 포기하는 게 어떻겠니? Why don't you give it up? 되겠고 한번 입어보다. Try on이니까 이거 한번 입어보는 게 어떻겠어요? Why don't you try this on? 오케이. 그 다음에 그래서 필요한 단어 방향, 계절, 운동 종목에 대한 얘기.
오케이. 그래서 남쪽은 south. south. 오케이. 이거 봅시다. 그다음에 그렇죠. 나는 봄이 좋아요. spring. 따뜻하기 때문에 because it's warm. because it's warm. 그다음에 예문 조금 없네. 아, 이 예문이 별로 없구나. 오케이, 그래서 여름은 summer죠. 오케이, 그래서 저는 여름이 좋습니다. I like summer. 제가 수영하러 갈 수 있기 때문에 because I can go swimming. I like summer because I can go swimming. 오케이, 저쪽은 뭐예요? west죠. 오케이, 그래서 set의 뜻이 여기서 뭐겠어요? 그렇죠, 지다라는 뜻이죠. 태양은 집니다. The sun set. 저쪽으로 in the west. 그렇습니까? 오케이. 다음에 태양이 동쪽에서 친다는 문장. west. 그다음에 북쪽은 north. 오케이. 그래서 러시아가 있습니다. Russia is. 한국의 북쪽에 in the north of Korea. Russia is in the north of Korea. 시베리아 이쪽이 North 러시아에 있는 동네죠. 그 다음에 배드민턴은 배드민턴이고요. 그 다음에 가을은 뭐예요? Fall. Fall도 있고 Autumn도 있죠. 오케이, 그래서 가을은 선언합니다. Fall is cool. 빨리 가을 됐으면 좋겠죠? 아닌가요? 농구는 Basketball. 그 다음에 배구는 Volleyball. Volleyball 좀 쓰기도 어려워하는데 이렇게 생겼습니다. Volleyball. 어? Valley 하면 뭐 땅에 닿지 않는 이런 뜻이에요. 배구할 때 땅에 닿으면 지는 거죠. 말이 뭐 테니스는 테니스고요. 그럼 남쪽은 뭐예요? South. South. 오케이. 그래서 남쪽은 방향입니다. South is the direction. 오케이. 그래서 북쪽의 반대쪽으로 가는 이란 뜻이에요. 북쪽의 반대쪽으로 가는 that goes the other way from north. South is the direction. South is the direction that goes the other way from north. That goes the other way from north. Okay. South. Okay. 그다음에 축구는 soccer, football. 그리고 겨울은 winter죠. 저는 겨울이 좋아요. I like winter. Okay. 제가 눈 속에 놀 수 있기 때문에 I can play in the snow. I like winter because I can play in the snow. 봄은 spring, 그다음에 스케이트는 skating, 수영은 swimming, 스키는 skiing. 네, 스키는 이렇게 특이하게 생겼죠? 스키 타다가 이거고요. 여기다 ing 붙이다 보니까 이렇게 생겼습니다. skiing, skiing. 그다음에 동쪽은 east. 한 번밖에 모르나요? 오케이, 그래서 해가 뜹니다. rises. 오케이, 동쪽에서 in the east 그리고 집니다 and set 어느 쪽으로 in the west 그러면 낮 12시에는 어느 쪽에 있어요? 그렇죠, 남쪽에 있죠. east 오케이, 야구는 baseball 아, 오케이, 뭐 합니다. 본문 프리뷰가 드디어 시작되네. 뭐냐고? 네. Dolphins like to hunt for food in groups. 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 When they find a fish to eat. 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 They come around and attack it together, so the fish cannot escape. They 그래서 돌고래들은 좋아해요. Dolphins like 무엇을 to hunt for food in groups. Dolphins like to hunt for food in groups. Dolphins like to hunt for food in groups.
Dolphins like to hunt for food in groups. Dolphins like to hunt for food in groups. 오케이. 그 다음에 그들이 먹을, 아, 그들이 먹을 생선을 발견했을 때. 오케이. 뭐뭐 할 때니까 뭐를 시작해야 되고. When they find a fish to eat. 뭐라고요? When they find a fish to eat. When they find a fish to eat. 뭐라고요? When they find a fish to eat. When they find a fish to eat. 오케이. 그래서 그들은 둘러싸고 공격합니다. 그래서 뭐? They come around and attack it together. They come around and attack it together. So the fish cannot escape. So the fish cannot escape. They come around and attack it together, so the fish cannot escape. 네, 동물들은 음식을 씹을 수가 없어요. 그래서 그들은 이것을 빠르게 먹어야만 합니다. 자, 뭐죠? The fish cannot chew their food, so they have to eat it. 그렇죠. 다시 dolphins cannot chew their food. Dolphins cannot chew their food, so they have to eat it quickly. So they have to eat it quickly. 오케이, 뭐라고요? Their food. Okay, they have to eat it. Eat it quickly. Okay. Dolphins cannot chew their food, so they have to eat it quickly. Okay, 그래서 돌핀들은 그들의 음식을 씹을 수가 없습니다. Dolphins cannot chew their food. 그래서 so 그들은 먹어야만 합니다. 그것을 빠르게 주고. 그래서 그들은 그것을 빠르게 먹어야 합니다. They have to eat it quickly. They have to. 조동사 때 배웠던 have to요. Must eat it quickly 해도 상관없다 했습니다. Should eat it quickly 해도 상관없고요. Dolphins cannot chew their food, so they have to eat it quickly. 오케이. 그 다음에 만약 그들이 그렇게 하지 않는다면 물고기는 따라갈 거예요. If they don't eat it quickly, if they don't eat it quickly, the fish will get away. The fish will get away. If they don't, the fish will get away. If they don't eat it quickly, the fish will get away. 동사 뒤에 eat it quickly, 빠르게 먹다라는 말이 생각해서 그들이 만약에 빠르게 먹지 않는다면 if they don't eat it quickly, the fish will get away라는 문장이었습니다. 오케이. 다음에 계속해서 그래서 윗글의 제목은 돌고래 사냥법. 그렇죠. 돌고래 사냥법이고. 돌고래 식성이 제목이 되고 싶으면 윗글의 내용에 뭐 어떤 게 나왔어야 돼? Like 이게 제목이 됩니까 안 됩니까? 안 돼요. 제목이 안 되는 이유가 뭐예요? 사냥법이 나와있어요. 사냥법이 나와요. 그러면 돌고래의 식성이 제목이 되고 싶으면 윗글의 내용이 어떤 내용이 나와있을 건가요? 뭐 음식, 돌고래가 먹는 음식. 그렇죠. 뭘 먹는지를 얘기해야 돼요. 뭘 먹는지. 뭐 고등어를 먹는지, 참치를 먹는지, 뭐 사람을 잡아먹는지. 오케이. 그 다음에 멸종위기를 맞은 돌고래 살리기. 이게 제목이 되고 싶으면 어떤 내용이 살리는지. 그렇죠. 그러니까 멸종위 어떻게 하면 돌고래들을 살릴 수 있는지고요. 그래서 멸종위기에 처한 게 뭐예요? 그렇죠. In danger. In danger. 그래서 멸종위기에 처한 in danger. 네, 그 다음에 돌고래가 무리를 지어 헤엄치는 이유가 답이 되려면 자 이거는 왜 답이 안 되는 거예요? 아, 돌고래가 무리를 지어서 헤엄치는 이유가 나와요 안 나와요? 안 나옵니까? 나옵니까? 안 나오죠. 그렇죠. 사냥하기 위해서 무리를 지어서 헤엄친다는 내용이 안 나오죠. 어?
사냥하기 위해서 물고기를 잡기 위해서 무리 지어서 헤엄친다는 내용이 나와요 안 나와요? 나와요. 나오는데 왜 답이 안 해요? 나오는데 왜 답이 아닐까요? 지나 먹을니? 아 생각했습니까? 조사를 안 해왔기 때문에 진짜 해왔어요? 그렇죠. 그래서 물고기가 무리를 지어서 헤엄치는 이유가 나와요 안 나와요? 나오잖아요. 그렇죠? 근데 왜 답이 아닐까요? 그거 말고 다른 내용도 많이 있기 때문이죠. 그렇습니까? 그거 말고도 이게 더 잘 어울리죠. 다 이것만 얘기한 게 아니고 이거 말고 뭐 얘기합니까? 빨리 먹어야 된다는 얘기도 나오죠? 그렇죠? 왜 빨리 먹어야 된다요? 물고기가 이거 그렇죠. 이거 없어서 그렇죠. 물 수가 없죠. 맞습니다. 그래서 얼른 삼켜야 되겠죠. 그 다음에 공생과 기생의 차이점. 그래서 공생과 기생의 차이점은 뭐든가요? 공생과 기생의 차이점은 뭐든가요? 조선시대에 기생이 그 기생 말고요. 그 순족대하는 여자들 얘기하는 거고요. 그 기생 말고요. 오케이. 공생과 기생의 차이점은 뭐든가요? 찾아봤어요? 어? 내가 지금부터 찾아볼 테니까 몇 초 걸릴까? 응? 1분씩이나 걸린다고? 응? 1분씩이나 걸릴까? 응. 얼마 걸렸어요? 20초. 어쩌고 저쩌고 어쩌고 저쩌고 나온대요. 어? 기생충에 대해서. 기생충. 어쩌고 저쩌고 어쩌고 저쩌고. 7개밖에 안 나와요. 7개밖에 안 나왔어? 네. 이들이 이해하기 어렵던가? 네. 프레치 있네, 프레치. 여기 학교에서 여러분 학교에서 프레찌 가끔씩 합니까? 좋아해요. 안 해? 프레찌 해봤지? 하지 그치. 우리 학교에서 해? 아니 선생님 이거 크게 못 보나? 이거 크게 보면 못 보는데 크게 보는 방법이 아니구나. 이 뭐라고 써요? 기생은 뭐래? 한쪽은 이익을 얻지만 다른 쪽이 피해 있는 상황인데 늘 기생이라고 한대요. 어? 피부는 된 것 같아요. 그래서 영가시가 기생충이란 말이죠. 오케이, 여러분 찾기가 좀 어려웠나 봐요. 오케이, 그래서 공생은 서로 이익을 주고 받는 거예요. 그렇습니까? 기생은 한쪽만 주는 거야, 한쪽만. 그렇습니까? 오케이, 그러면 우리 공생하는 거에 뭐 예는 뭐가 있을까요? 공생의 예. 악어와 악어새 이런 게 공생 방법이고 그렇죠? 악어새 거인 거 있어요? 보호를 받죠. 악어새 뭡니까? 악어 악어 공생 예. 악어새 있어? 악어새가 여기 있네요. 흰 동가리와 바다 말미잘 중행관계죠. 그렇죠. 니모 말고요. 네. 그러니까 그래서 얘가 서로 얘는 흰
이 흰 동갈인데요. 바다 말미잘이 한 그 집에 들어와 살죠. 얘가 집이죠. 그럼 얘는 약하기 때문에 다른 동물들이 쉽게 잡아먹을 수가 있는데, 말미잘 얘가 독이 있거든요. 독이 있기 때문에 여기가 쏙 들어가서 숨어 있으면 안 잡아먹고, 안 잡아먹고. 네? 아, 얘는 근데 면역이 있어요. 이 독에. 면역이 있기 때문에 여기에 있어도 상관없고요. 대신에 얘가 잡아먹는, 얘가 뭐 먹이를 먹으면 부스러기 같은 게 떨어지겠죠? 그걸 말미잘이 먹고요. 서로서로. 얘는, 말미잘은 얘한테 은신처를 주고, 얘는 얘한테 먹이를 주는 공생관계죠. 벌과 꽃도 공생관계겠죠. 꽃은 수분을 시켜주죠. 그러니까 씨앗이 맺을 수 있도록 해주는 거죠, 벌이. 네. 그렇죠. 씨앗, 그러니까 벌이 없으면 4년 내로 인간은 멸종한답니다. 왜냐하면 씨앗이 안 맺히기 때문에. 사과 같은 것들 이런 것들 전부 다 사과 같은 열매를 맺는 것보다 벌들이 수분을 시켜주는 거예요. 예? 네? 음식이 없어진대요. 먹을 게. 꽃가루 수분이 안 이루어지기 때문에. 그거 보고 공생, 서로 이익을 주고받으면 공생, 한쪽만 죽으면 기생이라고 합니다. 그 다음에 escape와 바꿀 수 있는 건 당연히 뭐랬죠? get away 라고 우리가 봤었죠. 자, 다음입니다. 그래서 조사해오라고 했는데요. 먼저 그리츠가 아닌 이유. 왜 그리츠 하면 안 되죠? 왜 그리츠? 왜 그리츠 하면 안 되고 그리츠죠? 어, 다인마인뉴질랜드. 그 첫 문장의 뜻이 뭐예요? 누가 뭐 한대요? 뉴질랜드에 있는 마오리족이 뭐 한대요? 인사 안 되죠? 누구에게? 서로에게. 어떻게? 특이한 방식으로. 그렇죠. 뉴질랜드에 살고 있는 마오리족은 서로에게 인사를 하는데 어찌한다? 특이하게 안 돼요. 그렇죠? 그럼 왜 그리츠가 아니고 그리츠예요? 마오리족이요. 오케이. 그래서 이거 무슨 신데? 화자신데 이렇게 썼던 얘기는 여기서부터 여기까지 안만 길어봤자 뭐다? 데이란 말이죠. 그들이 인사한다. 뉴질랜드가 인사하는 거야? 마오리족이 인사하는 거야? 그러니까 이 문장의 끊어있기는 이렇게 되는 거죠. 누가 뉴질랜드에 살고 있는 마오리족이. 안만 길어봤자 누가 그들이. 그럼 데이 그리트야? 데이 그리트야? 네, 그러면 여기 문장의 주어라. 동사의 주인을 보고 주어라. 뉴질랜드가 주어야? 더 마오리가 주어야? 더 마오리가 주어도 뉴질랜드가 인사합니까? 얘는 뒤에서 뭐 해주는 거야? 아직도 이 의미를 모르고 있네요, 여러분들. 이건 무슨 시란 말이에요, 이거? 어떤 시란 말이에요, 어떤 시? 어떤 마오리족, 뉴질랜드에 살고 있는 마오리족. 다시 말해, 그것이 인사하는 거야? 그들이 인사하는 거야? 딱 데이니까, 안만 길어봤자 얘가, 더 마오리가 안만 길어봤자 뭐니까? 데이니까, they greet each other in an unusual way. 한단 말이에요. 알겠습니까? 오케이. 그래서 뉴질랜드가 단수니까 이거 그리츠 해야 되겠지. 이거 안 됩니다. 뉴질랜드가 인사한다는 얘기가 아니잖아요. 그러니까 어떤 누가 뭐 한다죠. 어떤 누가 뭐 한다? 뉴질랜드에 있는 마오리족. 다시 말해 누가 그들이 인사한다기 때문에 여기다가 S를 쓰면 절대로 안 된단 말이에요. 그렇습니까? 오케이. GED는 서울 가서 뭐라고 뭐 숙제도 안 해요. 아, 10시에 와서 그 클럽 가서 노느라 바빴어요? 10시에 와서 바로 씻고 엄마가 바로 자라겠다. 그래서 이제 이렇게 올 때까지 오늘은 올 때까지 시간이 없었고. 그쵸? 아 수학 숙제요. 아 수학 숙제 하느라 바빴다. 네. 영어 숙제는 뒷전이고. 오케이. 그 다음에 계속해서 그렇다면 이제 same은 둘 중 뭐예요? 컵. 여기 물어보면 여기서 하는 거. 아우 흑기사. 그러니까, 네, 그러면 이게 뭔 뜻이 instead of saying hello가 무슨 뜻이 된단 말이에요? 인사하는 것. 그렇죠, 인사하는 것 대신에 말이죠. 인사하는 것 대신에
그러니까 saying hello 안만 길어봤자 뭘 바꿔 쓸 수 있다. 인사 greet. 그렇죠. is로 바꿔 쓸 수 있다면 주어 대신에 instead of it. saying hello를 안만 길어봤자 is로 바꿔 쓸 수 있다는 얘기는 내가 마치 뭐처럼 쓰인다. 명사처럼 쓰인다는 얘기고 이런 ing를 보고 동명사라고 그래. 현재 분사라고 그래. 동명사라고 한단 말이고요. 그러니까 인사하는 것 대신에 그것 대신에 그 다음에 그 데이에 대한 얘기 더 마오리 그렇죠. 더 마오리 그래서 여기 데이로 바꿔 쓰잖아요. 맞습니다. 마오리 종족들 이 말이죠. 더 마오리 like to touch noses 라고 있죠. 그 다음에 to touch noses는 넷 중에 뭐예요? 일단 넷은 뭐예요? 뭐하기 일단 순서대로 하면 뭐뭐하? 는거 두 번째는? 뭐뭐하기 위하여 뭐뭐하기 위하여 세 번째는? 뭐뭐하기 위한 뭐뭐하기 위한 네 번째는? 뭐뭐해서 뭐뭐해서 중에서 뭐예요? 뭐뭐하기 위하여가 아니고 뭐뭐하? 는거죠. 왜냐하면 마오리족이 좋아한다고 했잖아요. 그렇죠? 그럼 to touch noses 하기 위해서 좋아하는 겁니까? 하는 것을 좋아하는 겁니까? 그렇죠. 그러니까 코 만지는 것을 좋아한다. 그러니까 instead of saying hello, 인사하는 대신에 마오리족을 좋아하는데 뭘 좋아한다? to touch noses 하는 것. 그렇습니까? 그러면 여기에 to touch 대신에 touching 써도 될까 안 될까? touching noses 해도 될까 안 될까? They like touching noses 해도 되죠. 네. 그렇죠. Touching noses도 뭐가 돼요? 코만지 것이 될 수 있잖아요. 안만 길어봤자 in. 그래서 마치 뭐처럼 쓰였다? 명사처럼 쓰였단 말이죠. 그들이 좋아한다. 명사처럼 쓰였다는 얘기는 어떤 질문에 대한 대답이다? What? 무엇을 좋아하니? To touching noses 하? 터칭 노즈 하는 것을 좋아한다. 그래서 투가 붙어서 동사가 뭐뭐 하니까 투 빼고 터칭 노즈는 코를 만지다죠. 근데 투를 붙여서 이렇게 쓰였을 때 마치 이걸 보고 일단 명칭을 투 뒤에 하다시가 오는 거예요. 명칭은 뭐라고 배운대요? 중학교 때 투 부정사라고 배운대요. 그때 마치 뭐처럼 쓰였다. 마치 명사처럼 쓰여서 이걸 보고 이런 걸 보고 투부정사의 명사적 용법이라고 한대요. They like to touch and love it. 그러니까, hey, why would they want to do this? Hey, 그래서 여기서 두 가지 물어봤죠. Hey, 그래서 to do this는 네 가지 중에서 뭐, 그렇죠. 뭐 하는 것, 이렇게 하는 것을 왜 그들이 좋아할까요? 이렇죠. 왜, why 그들이 좋아하나요? Do they want? 완전 원할까요? 원할까요? 무엇을 이렇게 하는 것? 그 다음 두 번째 질문은 do this가 뭐 대신 왔는지 물어봤죠? 오케이. do this는 그러면 뭐 대신 왔어요? 그렇죠. do this는 touch noses 대신 왔죠. Why would they want to touch noses 대신 왔죠. do this는 touch noses. 그러니까 전체적으로 why, 왜 마오리족들은 좋아하는 걸까요? 뭐 하는 거, 코만지, 무엇을 왜 좋아하는 걸까요? 마치 뭐처럼 쓰였어요? 명사처럼 쓰였죠. want의 목적어다. 이 위에 like의 목적어다, want의 목적어다. 이렇게 얘기합니다. Why would they? 다음에 they believe that God blew life into the body through their noses에서는 데이는 당연히 뭘수 맞고 더 마오리일 수 맞고 그 다음에 데스는 뭐한 데시에요? 법 맞는 데시죠. 그래서 그들이 믿는다. 무엇을 믿는다? God blew life into the body through their noses 한번 했었더라. 무엇을 신이 생명을 뭐를 불어넣었다. 어디에 불어넣었다? 몸에 불어넣었다. 뭐를 통해서? 그들의 코를 통해서 생명을 불어넣었다라는 것을. 그래서 여기서부터 시작해서 어디까지? 여기까지 안만 길어봤자 이시고 어떤 질문에 대한 대답? Why
What. 그래서 이거 마치 뭐처럼 쓰인 문장이라고 한다? 명사처럼 쓰인 문장이라고 합니다. 명사처럼 쓰인 문장은 누가 끌고 다녀? What? 대시 끌고 다니고, What에 대한 대답이고요. 됐습니까? 오케이. 그래서 이 대답 듣고 싶어. That got blue light into the body through their noses. 라는 대답 듣고 싶어. 그럼 뭐라고 물으면 되겠어요? What do they believe? 그렇죠? 그들은 무엇을 믿습니까? 라고 묻고 답해볼까요? 그들은 무엇을 믿습니까? 라고 묻고 싶으면 What do they believe? 거기에 대한 대답 뭐? They believe that God blew life into the body through their noses. 아, 신이 생명을 불어넣었다. 몸에다가 물을 통해서 그들의 코를 통해서 생명을 불어넣었다라는 것을 믿고 있습니다. 마오리족의 신앙을 알 수 있죠. 그러니까 코로 생명을 불어넣었다. 그렇죠. 우리는 이제 생명을 얻는 순간 신의 입냄새를 맡은 거죠. 그렇습니까? 좋았을까? 기억이 잘 안 나고요. 그 다음에 그래서 So the nose is the road to the heart. 그래서 이 two하고 이 two하고 비교해달라고 했죠. 그래서 첫 번째 two, 두 번째 two 어떤 차이점이 있나요? 첫 번째 2는 어떻고 두 번째 2는 어떻습니다. 얘기하면 첫 번째 2는 첫 번째 2 뒤에는 뭐가 왔고 바다씨가 왔고 두 번째 2 뒤에는 이름씨가 나왔죠. 그러니까 첫 번째 2를 보고는 뭐라 그런다? 2 부정사라 그러고 두 번째 2를 보고는 뭐라 그러냐 하면 정치사라 그러고 정치사의 2 그러니까 이 2는 go to school 할 때 2하고 똑같은 거죠. 학교로 to school, 마음으로 to the heart. 그러니까 where에 대한 대답을 만들고 있습니다. 어디로라는 질문에 대한 대답을 만들고 2는 전치사의 2. 오케이, 그 다음에 the nose to nose breathing is a way to reach each other's heart. 그래서 여기 breathing은 둘 중에 뭐니? 그렇죠. 그래서 코 대 코로 인사하는 중이는 방법이다 이렇게 얘기한 거죠. 그래서 코 대 코로 인사하는 중이는 방법이다 이런 얘기죠. 그래서 코 대 코로 인사하는 것 그렇습니까? 그러니까 아까 나왔던 뭐하고 똑같아? saying hello의 ing하고 greeting의 ing하고 똑같이 뭐 만들었다? 뭐뭐하는 것 인사하는 것 오케이, 그 다음에 to reach each other's heart는 넷 중에 뭐니? 1, 2, 3, 4, 5 The nose to nose breathing is a way to reach each other's heart. 뭐뭐하는 것, 그래서 코 대 코로 인사하는 것은 방법이다. 서로의 마음으로 도착하는 것 코데코로 인사하는 것은 방법이다. 서로의 마음으로 도달하기 위하여. 이거죠, 이거. 됐습니까? 여러분들 이거 만나본 적이 있는데요. Office to eat. 뭔 뜻이었어? 먹기 위한 물고기. 먹을 물고기였죠. 먹을 물고기. 그러면 a way to reach each other's heart의 뜻은 뭐 할, 뭘, 뭐 하기 위한 뭐? 서로의 마음으로 도달하기 위한 방법. 그래서 뭐뭐 하기 위한은 to do가 마치 무슨 시처럼 역할하는 거다? 마치 어떤 시와 같은 역할하는 거다. 어떤 시와 같은 역할. 그러니까 어떤 방법, 서로의 마음으로 도달하기 위한 방법. 그래서 이걸 보고 to 부정사의 무슨 작용법이라고 하냐면 형용사적 용법이라고 하냐면 어떤 물고기? 먹을 물고기. 어떤 방법? 서로의 마음으로 도달하기 위한 방법. 그니까, 오케이. 그래서, 어쩌고저쩌고 있습니다. 오케이. 그래서, 뉴질랜드에 사는 마오리족은 인사합니다. 그 마오리인 뉴질랜드가 그리트한다. 누구에게? Each other에게. 이거는 whom에 대한 대답이니까 한 토막이죠. 누구에게? 서로에게.
그 다음에 어떻게 라는 질문에 대한 대답이 나오고 how에 대한 대답이 나오고 어떻게 인사한다? In an unknown way. 특이한 방법으로 누구에게? 서로에게. 누가 뭐한다? 뉴질랜드 사는 마오리족이 인사한다. 오케이. 그 다음에 어떻게 라는 질문에 대한 대답이 나오고 어떻게? Instead of saying hello. 그렇죠. 인사의 말을 건네는 것 대신에 누가 뭐한다? 저희가 like하죠. 마오리족을 좋아하죠. 무엇을? To touch in the old is hard. 누가 코를 만지는 것을 좋아합니다. 오케이, 그래서 왜 이유를 묻는 거죠. 왜, why. 그들이 좋아하는 걸까? They want. 이렇게 하는 것. To do this. To touch in the old is 하는 것. 코 만지는 것을 왜 좋아하는 걸까? 오케이, 그래서 묻고 답하고 있죠. 좋아하는 이유가 뭐다? 그들이 뭐 하기 때문입니까? They believe. 그렇죠. 무엇을 믿습니까? The God blew life into the body through their nose. 그들의 코를 통하여 몸에다가 생명을 신이 불어넣었다는 사실을 믿고 있기 때문이다. 신앙이, 믿음이 그렇기 때문이다. 오케이. 그러므로 so. 그렇죠? 그래서 코는 길이다. The nose is a road. 어디로 가는? To the heart. 그렇습니까? 코는 어디로 가는 길이다? 마음으로 가는 길이다. 그렇습니까? 그다음 코를 맞대며 코대 코로 하는 인사죠. 코를 맞대는 건 아니고 코를 서로 만지며 하는 인사겠네요. 코대 코 인사, 코를 사용한 인사, 이렇게 있네요. 코를 사용한 인사는 방법입니다. The nose to nose greeting is a way. 방법은 방법인데 어떤 방법? To reach each other's hearts. 오케이. 그래서 이렇게 한 다음에 이렇게 하고 이렇게 하면 되겠죠. 이미지단이 끈을 이렇게 하라네. 끈을 이렇게 해주지. 오케이. 그래서 누가 뉴질랜드는 쓸 줄 알아야 될까? 이랬을까? 마오리 쓸 줄 알아야 될까? 아니요. 마오리 정도 쓸 수 있을 판이 있을 텐데. 마오리 말 뉴질랜드 쓰는 는 뭐한다? 인사한다. Each other, 누구에게? 서로에게. 어떻게? 그렇죠. 특이한 방법으로. 그다 다음에 Instead of saying hello. 인사하겠습니다. 네. 힘들겠죠? 오케이, 그 다음에 이렇게 그렸다면 Why would they want to do this? 왜 would they want? 코만 드리는 것을 원하게 원하는 걸까? 누가 뭐한다? 개가 들리고 하죠. 무엇을 백가 블루 라이프까지 갑시다. 어디다가 제주도 다리에다가 어떻게 너희 가 그래서 so 그래서 the nose is 그다 아 여기 나가면 이거 표시하면 안 되지. 얘는 한 덩어리밖에 없네. 그러면 이럴 때가 그래서 너 스윙이 얘도 뜰 데가 없네요.
그렇죠? 어떤 시입니까? 바로 가야 되겠네. 뭐 했을까? 너무 중요한데. 하파고 씨의 도움 받아볼까요? 이제 번역을 못하네. 좋을 것 같습니다. 진행하시면 되겠네요. 됐습니다. 하고 이렇게 할까? 대판데 잘 생각. The Maori in New Zealand greet each other in an unusual way. Instead of saying hello, The Maori in New Zealand greet each other in an unusual way. In an unusual way. The Maori in New Zealand greet each other. In an unusual way. In an unusual way. Instead of saying hello. They like. To touch noses. Instead of saying hello. They like. To touch noses. Why? Would they want? To do this. Why? Would they want? To do this. Okay. They believe. 대하고요. 그 다음에 이건 헤드셋이 있어야 돼. 지금 하니까 막 소음이 너무 많던데. 그래서 너 뭐였더라? The Maori in New Zealand greet each other in an unusual way. The Maori in New Zealand greet each other in an unusual way. 뭐라고요? The Maori in New Zealand greet each other in an unusual way. In an unusual way. 그다음에 뭐 인사하는 것 대신에 saying hello. 인사하는 대신에 instead of saying hello. Instead of saying hello. 뭐라고요? Instead of saying hello, they like to touch noses. They like to touch noses. Okay, 그래서 뭐라고요? Instead of saying hello, they like to touch noses. Instead of saying hello, they like to touch noses. Why? Would they want? To do this. Why would they want to do this? They believe that God blew life. Into the body. Through their noses. They believe that God put life into the body through their noses. So, the nose is the road to the heart.
The nose is the road to the heart. 그러고요. The nose is the road to the heart. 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 The nose to nose breathing is a way to reach each other's heart. The nose to nose greeting is a way to reach each other's hearts. The nose to nose greeting is a way to reach each other's hearts. To reach each other's hearts. To reach each other's hearts. To reach each other's heart. The nose to nose greeting is a way to reach each other's hearts. Okay, 그래서 뭐였더라? The Maori in New Zealand greet each other on an unusual way. The Maori in New Zealand greet each other in an unusual way. Okay, 그다음에 New Zealand say hello, they like to touch and nose. Instead of saying hello, they like to touch noses. Hello, they like to touch noses. Instead of saying hello, they like to touch noses. Why would they want? Why would they want to do this? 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 Okay, 그래서 they believe that God put life into the body through their noses. They believe that God blew life into the body through their noses. So the nose is a road to the heart. Way ahead of the world. The nose is the way to the heart. The nose is the road to the heart. So the nose is the road to the heart. The nose is the road to the heart. The nose-to-nose greeting is a way to reach each other's hearts. The nose-to-nose greeting is a way to reach each other's hearts. The nose-to-nose greeting is a way to reach each other's hearts. Okay, 그래서 서로의 마음에 닿다란 말이죠. 서로의 마음에 닿다, reach each other's hearts. 뭐뭐 하기 위함이니까 to를 붙였고요. 뭐뭐 하기 위한 방법이니까 a way to reach each other's hearts. A way to reach each other's hearts. Okay, 그래서 서로의 마음에 닿기 위한 방법이 뭐라고요? A way to reach each other's hearts. 서로의 마음에 닿기 위한 방법이 뭐라고요? A way to reach each other's heart. Okay, 여기까지.